태우소서. 낙담케 하는 더러운 영을 태우소서. 이 아들을 낙담케 하는 더러운 영을 태우소서. 성령의 불로 태우소서. 이 아들 낙담케 하는 더러운 영을 태우소서. 성령의 불로 태우소서. 이 아들 실망케 하고 낙담케 하고 좌절케 하는 더러운 영을 태우소서. 성령의 불로 태우소서. 이 시간 기침동으로 더러운 기운은 빠져나갈지어다. 하나님 아버지 아들 예수 이름으로 기도합니다. 이 아들 안에 더러운 기운은 예수 이름으로 빠져나갈지어다. 계속해서 태우소서. 성령의 불로 태우소서.